สบายดีทุกคน ได้มาพ้อกับมืดดำแชนแนลอีกแล้วพี่น้อง เฮ็ดคลิปเด้อมื้อนี้ ได้เฮ็ดคลิปกลางคืน จับเขียดน้อย นี่เฮาลวกแล้วพี่น้อง จับเบิ่งหนึ่งในไลฟ์สดกินอันนั้น กินต้มเขียดหมูกับซั่วอันนั้น เขียดน้อยกับอันนั้น เขียดกะตัน พอดีไปจับได้ส่ำนี้ ถือว่าออกดี เขียดออกดีมื้อนี้ สิได้เลือกเอาโตท้องแม่ไข่เอาไปแกง เลือกแบบนี้ ใครอยากมาเด้อ แม่ไข่แกง คันแบตบ่ดับ มื้ออื่นบางทีสิเฮ็ดคลิปกินอันนี้บ่จัก กินแกง กินแกงเห็ดเขียดน้อย เอาจะๆ เลยโลด หรือว่าสิไลฟ์สดเอาบ่ เบิ่งตอนเช้า เอาลวกไว้ เฮาสิแกงไว้ เพราะว่าย่านมันเน่า คันสิปะในกระปุกกันเลย ย่านมันตาย ย่านมันเน่า เฮาก็เลยลวกไว้ คน ได้สองปุก กระปุกใหญ่เด้ กระปุกส่ำนี้ กระปุกรุ่นนี้แหละ สองกระปุก เอาได้เต็ม แต่ว่าให้หลานนำเมือเบิ่งหนึ่งปุกหนึ่ง โทรให้เขาออกมาจับนำ ให้หลานนำเมือกระปุกหนึ่ง ยังกระปุกหนึ่ง ปุกหนึ่งก็ โอ้ย ผู้เดียวกินบ่เบิดดอก กินกับหมดเอื้อยแล้วมื้อตอนเช้า กันมาตอนเที่ยงได้ เพิ่นออกฉีดยาสวนมันเขา เก็บเอาจังซี่เลย เก็บเอาแต่แม่ไข่ แต่แม่ไข่และแกงมันจังแซ่บ นี่จักเฮ็ดจะได้ หมกเอาบ่ ว่าย่างไว้บ่ บางทีสิตากแดดไว้มื้อ ตากแดดแล้วจังสิได้กินดนนี่ เอาแต่แม่ไข่แหละ สิเอาอันนั้น ตัวผู้ใส่นำ บ่เอา ไข่สบายกิน บ่เลือก แต่สดกิน สดกินโลด จั่งใดมันก็แซ่บอยู่แล้วแม่ไข่ อันนี้บางทีสิเอือบไว้ เอาไว้ตากมื้ออื่น ตาก เอาไว้ตากซะ แกงกินบ่เบิดแหละ ตัก จะโตพี่ๆ พี่น้อง ว่าสิไลฟ์สดอยู่ มันเดิก บางทีบ่เมื่อย มันจะน้อยไปจับใหม่อีก จับไป พวกมันลง พวกมันได้ว่าลงแล้ว มื้ออื่นต่างแล้ว มื้ออื่นบ่มี มื้อเช้านี่ก็จับอันนั้นเขียดโม่ ลงตอนเช้า บ่เคยได้ตอนเช้าจักเทื่อ แต่เกิดมาแล้วเนาะ เขียดโม่ เกิดหลายมีแต่เหยื่อออกกลางคืน มื้อเช้านี่คือว่าลงตอนเช้า ว่าฝนตกตอนเช้า มันก็ลง กลางคืนฝนบ่ตกเด้ เอา คลิปนี้ก็สิส่ำนี้พี่น้อง ตอนแกงคือสิเอาไว้ถ่ายมื้ออื่นซะ ตอนแกง ตอนกิน บางทีสิไลฟ์สดเลยตอนเช้ามื้ออื่น คลิปนี้ก็สิได้ลงนำหลังแหละ เพราะว่ามื้อนี้เราก็ไลฟ์สดไปแล้ว บางทีก็สิลงเลยบ่ เอา สิลงเลยมื้อนี้แหละ มื้ออื่นจั่งไลฟ์สดใหม่ เอา ผู้ใดเห็นแล้วอย่าลืมให้กำลังใจมือดำ Channel นี้เด้อพี่น้อง ฝากกดติดตาม ใผอยากกินเขียดน้อย คอมเมนต์มา นำมาพร้อม